수타우동. 시간 왜 이렇게 빨리 가노? 이게 말이 안 돼. 반 지났습니다. 반 지났어. 반밖에 안 남았어. 들어가는 바람에 손으로 꽂고 있는 정호영. 이현복 셰프님, 저 면 잘 나온 건가요? 괜찮은 것 같아요. 괜찮은 것 같아요? 잘 밀었어요. 조원중의 쇼맨십. 저게 초면이구나. 손석구 씨한테 잘 보이려고 지금 수타우동. 면 잘 나왔다.